เช้านี้ก็ได้มีโอกาสมาตลาดนัดซื้อขายแลกเปลี่ยนโคกระบือหนองพอกครับผม เช้านี้ก็งัวควายเข้ามาหลายครับผม งัวควายเข้ามาหลาย พ่อค้าก็เข้ามาหลาย งัวก็เข้ามาหลาย หลายกว่าทุกอาทิตย์เลยครับ อาทิตย์นี้ครับผม หนองพอกงัวเต็มสนามเลยครับ งัวเต็มสนามเลยครับ เช้านี้ครับ มีตลาดนัดโคกระบือหนองพอก งัวควายเข้ามาหลายครับผม งัวควายเข้ามาหลาย พ่อค้าเข้ามาหลาย งัวมาหลายครับ อั่งสนามเลยครับเช้านี้ครับผม เพราะว่าหลายกว่าทุกอาทิตย์ครับผม ทุกอาทิตย์บ่หลายปานนี้ บอก มีอาทิตย์นี้แหละครับ หลายกว่าครับผม เพราะว่าตลาดมันปิดหลายแล้วครับ ปิดหลายสนามแล้ว ปิดหลายสนามแล้ว เชียงคำใต้ก็ปิดไปแล้วครับผม คำใต้ก็ปิดไปแล้ว เชียงหวางก็ปิดไปแล้ว สิมาเหลืออยู่หนองพอก เหลืออยู่ศูนย์หว้า ยังตลาด แล้วก็ทางคำสร้อยก็ยังครับ แล้วก็นายม อำนาจเจริญก็ยังครับ บ่ทัน